ఆ ప్రయోగం నా మీద చేయండి సార్. ఎక్స్పెరిమెంట్ లో చిన్న తేడా వచ్చి టోటల్లీ పెరాలసిస్ రావచ్చు, పిచ్చెక్కిపోవచ్చు. ఇట్ కెన్ ఈవెన్ లీడ్ టు డెత్. ఇనిషియేట్ స్టేజ్ 2. ఏ మనిషి పుట్టుకతోటే దుర్మార్గుడు కాదు, వ్యసనపరుడు కాదు. ఆ మనిషి భావతరంగాలు మనం చూడగలిగిన, కొలవగలిగిన, దాని ద్వారా మనిషి మనసులోకి తొంగి చూడొచ్చు. ఆ ప్రయోగం నా మీద చేయండి సార్. ఒంటి మీద బట్టలు లేకుండా కూర్చోవాలి. ఎస్ సార్.